무조건 면 장갑 하얀 거 있잖아요. 저 스텍이나 면 장갑 없어? 내한테 하나 밖에 없는데 이거 잡는 쪽만 있으면 되거든요. 그래도 우리 너도 장갑 찍어라 미리. 이게 군함도네 그죠? 밑에 저 폐허하고 이 사라진 야생초하고 이게 서로 어울리네. 원거법에 의해서. 그거 할까요? 앞으로 그러고 가야 하나 더 있어요. 하나 더. 하나 더. 하나 더. 하나 더. 하나 더. . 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